హాయ్ అండి. ఈరోజు మేము గుంటూరు నుంచి భీమవరం ట్రైన్లో జర్నీ చేస్తున్నాం. మా అమ్మాయి చాలా అల్లరి చేసింది ఈ జర్నీలో, అందుకని మీతో ఆ జర్నీ విషయాలు షేర్ చేసుకుందామని చెప్పేసి నేను వీడియో పెడుతున్నాను. ఆ ట్రైన్లోనే మాకు ఒక చిన్న సర్ప్రైజ్ తగిలింది, చూసి ఎంజాయ్ చేయండి. ఈ వీడియోకి ఇంకొక పార్ట్ 2 ఉంది, అది కూడా చూసి ఎంజాయ్ చేసి, ఒకవేళ మీరు నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసి కామెంట్ చేయండి. ఈ జర్నీలో మాకు సర్ప్రైజ్ వచ్చిందని చెప్పాను కదా, అదేంటో కాదు, జాయ్ అల్కాస్ వాళ్ళు మాతో పాటు జర్నీ చేస్తున్నారు, సేల్స్ మ్యాన్స్ అండ్ ఉమెన్స్. దాంట్లో వాళ్ళు మా అబ్బాయిని ఎత్తుకొని కాసేపు కూర్చోబెట్టుకున్నారు. అదే ఈ సర్ప్రైజ్. మా ఊరికి వస్తుందంట జాయ్ అల్కాస్, వాళ్ళు ఎగ్జిబిషన్ పెడుతున్నారు. అది నెక్స్ట్ పార్ట్లో చూడండి.